กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถือ อันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุต๋นจุองค์ อันหมายมีพระเดชพระคุณหลวงปู่ พระเทพโกศล ตี้ปึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ ครูบาอาจ๋ารย์สังฆะพระเถระเจ้า ภิกขุสงฆ์สามเณร จุต๋นจุองค์ ด้วยความเคารพ เจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญตี๋นจองห้องวัด จุหนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM 77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ส่งสัญญาณในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้ก็ยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับ และเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์ต้านเจ้า พระเจ้าพระสงฆ์องค์เณร สาธุชนญาติโยม FC แฟนรายก๋าน ตี้ได้ติดต๋ามฮับชมฮับฟังทั้งภาพและเสียงก๋านไลฟ์สด ตางเฟซบุ๊กไลฟ์ของสถานีมรดกธรรมวัดวังสิงห์คำ 104 ธรรมะคลายเครียด ทีวีวัดฝายหิน และหน้าจอเฟซบุ๊กไลฟ์ของ FC กลุ่มเปื้อนๆ ของวัดวังสิงห์คำทุกท่าน ตี้ก่ำลังเข้ามาติดต๋ามฮับชมฮับฟังอยู่ในเวลานี้ แล้วก็ได้กดแชร์ เปิ้นกดตี้ไหนตุ๊ลุง แชร์ มุมซ้ายมือตางลุ่ม จะมีอักษรสระแอ ชอช้าง รอเรือมหากาศ อ่านว่าแชร์ เอานิ้วน้อยๆ เรียวงามๆ กดลงไปแป๊บ เดี๋ยวมันก็จะแชร์ไปทั่ว แชร์สิ่งตี้ดี แชร์เสียงธรรมะ เป๋นสะพานบุญ เปิ้นฮ้องว่าหื้อตานธรรมะ ตุ๊ลุงเป๋นคนเตสน์ เป๋นคนบรรยาย ญาติโยมศรัทธาเป๋นผู้ฟังแล้ว บ่ได้ฟังคนเดียว กดแชร์ไป ดีกว่าแจ้งมา ปิ๊ง สวัสดีวันพุธ ปิ๊ง สวัสดีวันอังคาร แชร์ไปนั้นได้สวัสดีกั๋น แต่อันนี้แชร์เสียงธรรมเน่อ ถ้าจะเมตตาแช แชร์บุญก็แชร์กั๋นไป รายการนี้ดำเนินโดยเกล้ากระผมอาตมาภาพ พระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ นำเสียงแจ้วแจ้วเจ๊ามาก็จะได้ยิน ได้หัน แต่บางวันถ้ามีภารกิจ มีศาสนกิจ หรือร่างกายทานไม่ไหว ก็อาจจะเป๋นเทปรายการไป แต่ก็จะพยายามมาปบมาปะกับทุกท่าน เอาสิ่งดีๆ มาฝากก่อนตี้เฮาจะได้ปฏิบัติหน้าตี้ในกิจการงานของเฮาไป ปะกั๋นวันนี้อากาศเริ่มจะเย็นๆ แล้วเน่อ เริ่มจะเย็นๆ แต่ว่าก็ยังอึมครึมอยู่ มันยังมีก่อนเดือนยี่เป็ง ก่อนลอยกระทง หรือบ่อั้นก็ซัดกวมเปิ้นลอยกระทงนะ ฝนฟ้าอาจจะมีอยู่ จะใดก็ต๋าม ก็ดูแลสุขภาพตวยเน่อ ตุ๊ลุงก็เตื๋อนญาติโยม เป๋นห่วงญาติโยม ญาติโยมก็เป๋นห่วงตุ๊ลุง ต่างคนก็ต่างห่วงกั๋น เพราะฉะนั้น ช่วงนี้จะได้ยินเสียงอะแฮมเจือพ่องเน่อ ยามเจ๊า อย่างตี้ได้บอกไป ถ้าเป๋นรถนี่ เฮากำลังอุ่นเครื่อง มันยังบ่ฮ้อนเตื้อ ตุ๊ลุงก็เหมือนกั๋น ตื่นเจ๊ามาไหว้พระสวดมนต์ทำกิจวัตรศรัทธานาบุญเฮาตวย โรคระบาดต่างๆ ก็ยังมีอยู่ เพราะฉะนั้น อโรคยา ปรมาลาภา ความไม่มีโรคเป๋นลาภอันประเสริฐ พยายามดูแลร่างกายเน่อ สิ่งตี้สำคัญก็คือสุขภาพร่างกายเนี่ย บ่เจ็บ บ่เป๋น บ่ป่วย บ่เมื่อย บ่ไข้ ตื่นเจ๊ามาสดชื่นแจ่มใส นั่นแหละคือบุญละ ถ้าสุขภาพบ่ดีจะมีเงินเป๋นร้อยล้าน ปันล้านก็บ่มีความหมาย ดังนั้นก็ควบคู่กั๋นไปเน่อ สุขภาพดี มีปัจจัย มีความพร้อม นี่บุญนักละ ขอฝากไว้กับทุกท่านตวย วันนี้ได้เอาธรรมเตสนาปื๊นเมืองเหนือ เรื่องนางมโนราปิ่นแก้ว น้อมนำมาเตสน์เตสนาหื้อแตนนางไข่ไก่ ซึ่งป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ มหารัตนอุบาสกอุบาสิกาเป๋นเจ้าภาพ กู้ผูกกู้กั๋นกู้นี้ก็เป๋นเจ้าภาพ เป๋นเก๊าหื้อปู๋จากั๋นเตสน์กั๋นธรรมวันเต๊อะ ส่วนญาติโยมเฮาก็ว่ากั๋นไป ฮอมก็ได้ บ่ฮอมก็ต๋ามใจ๋ บ่ได้ว่ากั๋น ตั้งแต่ต๋อนนี้ไปก็เข้าสู่หัวใจ๋ของรายก๋านเหียก่อนเนาะ ฟังน้ำฟังธรรม แล้วต๊ายรายก๋านก็ดังตี้ได้ปฏิบัติ จะได้นำข่าวสารงานบุญมาปบมาปะ มาอู้มาจ๋า แล้วก็ฮับ เปิ้นฮ้องอะหยัง ฮับก๋ำลังใจ๋จากญาติโยมตางบ้านตวย ส่วนตางหน้าจอเฟซบุ๊กนั้นเปิ้นคอมเมนต์กั๋นเข้ามาตลอดละ แต่ตางหน้าจอนับวันก็นับจะหายไป เงียบไป ดังนั้นต๊ายรายก๋าน ใผฟังอยู่ตี้ไหนตางใด ก็ถ้าจะเมตต๋าก๋ำลังใจ๋และแจ้งผลก๋านฮับฟังเข้ามาได้ ก็จะเป๋นก๋านดียิ่ง และเป๋นประโยชน์ต่อญาติโยมผู้ฟัง เป๋นประโยชน์จาใดตุ๊ลุง เพราะนายสถานี ผู้อำนวยก๋านสถานี เปิ้นก็นั่งควบคุม เสียงสะท้อนเข้ามาว่าอยู่ตี้ไหน จ๊อกใด แจ่งใดฟัง เปิ้นก็จะได้ฮู้ว่า โอ้ เครื่องส่งเฮาไปเถิงปู๊น ไปเถิงเพ ไปเถิงบ้านนั้นบ้านนี้ ไปเถิงในห้องนอนใผพ่อง ไปเถิงในโฮงครัวใผพ่อง ใผเยียะหยังพ่อง สัญญาณชัดบ่ชัดจาใด เนี่ย เปิ้นจะเอามาปรับ นี่คือประโยชน์ของท่านผู้ฟัง บ่ใจ้ประโยชน์ของตุ๊ลุง เวลาตุ๊ลุงบอกโยมก็จั่งว่า เปิ้นบ่โทรก็จ่ม บ่ได้จ่ม บ่ได้หยัง แต่ผลประโยชน์ของต้านตังหลาย แต่ครั้นพอสถานีดับ เงียบปิ้ง อันนั้นน่ะ โทรโละ โละโละ ถ้ามันดับไปก็คือปัญหามันมี นึ่งก็คือเครื่องส่งลุ เครื่องส่งพัง สอง ไฟฟ้าดับ นะ คลื่นของเฮาจะเป๋นจานั้น สาม มันต้องมีเหตุหยังเกิดขึ้น เสากระทบกาหยังกานี่ อันนี้คือมันดับไป ดังนั้นตี้ตุ๊ลุงบอก อ้าว ใผจะอู้ตุ๊ลุง ใผโทร อันนั้นแหละคือเพื่อต้องการรับทราบว่าท่านฟังอยู่ตี้ไหน อันนี้ก็แจ้งหื้อทุกท่าน บ่ว่าสถานีใด ถ้าเปิ้นมีต๊ายรายก๋านเปิ้นเนี่ยก็โทรเข้าไป อี่แม่อยู่เพเน่อ ตี้ไหน ลำปาง อี่แม่อยู่เมืองฝาง อี่แม่อยู่สันป่าตอง อี่แม่อยู่หางดง อี่ป้ออยู่ละปูน ผู้อำนวยก๋านเปิ้นเอาอะหยังก็ซาวเบาควบหูไป เปิ้นได้ยินหมดอะ โอ้ สถานีเฮาไปเถิงหั้นลูก ไปเถิงนี่ลูก ชัดเจนลูก โอ้ บ้านนี้เสียงมันโซ่โซ่ซ่าซ่าลูก เปิ้นจะได้จูนได้ปรับเครื่องเน่อ อันนี้ตี้บอกหื้อนะ เพื่อประโยชน์ของต้านตังหลายตวย เอาละ ตอนนี้ไปมาฟังน้ำฟังธรรมก่อน ผูกแรก ปฐมฤกษ์ วันนี้นางมโนรา ปิ่นแก้ว ผูกตี้นึ่ง ต๋อนตี้นึ่ง ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิมัง ธัมมเตสนัง จะตะกัง กะเทสีติ สาธะโว ดูราสะปุริสะตังหลาย ผู้ขงขวายใค่รอด เวียงแก้วยอดเนรปาน อันสำราญค่ำเจ้า บ่ฮู้แก่เฒ่าจรา จึงปากั๋นมวลหมู่ หาทาอยู่ฟังธรรม ฮับศีลงามแปดห้า อยู่ทาฟังธรรม จุ่งดาจ๋ำแต่ต๋น ติดสืบสนเถิงป๋าย จักเป๋นอุบายเตื่อมก้ำ หื้อล่วงล้ำภัยมาร ได้เจยบานไปหน้า คือเกิดจั๊นฟ้าหงสวรรค์ สุขคืนวันบ่ขาด ในผาสาทเมืองบน หรือเกิดเมืองคนโลกหล้า บ่ต่ำจ๊าเครื่องขี่ สัมปัตติมีบ่ไร้ ดูตั้งใจ๋ต๋ามใจ๋ โรคภัยใหญ่น้อยบ่จ่องหอย กายามีรูปโสภาบ่เศร้า อายุ 120 ขวบเข้าเป๋นไม้ อายุ 120 เป๋นไม้ ศรัทธาตังหลาย จึงปากั๋นนำหมายเข้าสู่ยังตี้อยู่แล้ว ฟังธรรมเตสนา ศรัทธาหลายมวลหมู่ จุ่งตั้งผาสาทอยู่ดาฟัง ยังธรรมเตสนา แต่ไท้เอาเป๋นไม้ไต่สอนตั๋ว หรือเอาเป๋นขัวเล่มกว้าง ได้ข้ามไต่ข้ามต้าตางสงสาร จุ่งแป๋งใจ๋บานจื้นจอย ต๋ามตวยถ้อยกำธรรมบัดนี้แด่เต๊อะ เอกังสมะ หงสำราญยังอยู่ในแก้วกู่อาราม อันเรืองงามบ่ผ่อนตี้ในบ่อนเจตวัน คนได้หันใจ๋จื้นตุ๊ก ปันหมื่นหายนี้ อันเศรษฐีผู้ใหญ่นามกล่าวไว้ว่า อนาถาปิณฑิกะมหาเศรษฐี ศรัทธามีมากกว้าง ได้ก่อสร้างเป๋นตาน แก่พระทรงญาณตี้ไว้นอกเมืองใหญ่สาวัตถี ยะถา และมีเมื่อใดดั่งอันตะตา ในกาละนั้นเล่ายังมี ภิกขุหนุ่มเฒ่าตังหลาย มานั่งใหญ่มวลหมู่พร้อมอยู่โรงธรรม ก็จ๋ากำเป๋นเหตุเปื้อจักหื้อพระเจ้าเตสน์เตสนาว่า อาวุโส ดูกราต้านตังหลายเหยหนุ่มเฒ่า จุมเฮานี้เล่ามวลหมู่มาบวชอยู่จอมกั๋น ต่างจะใจ๋พันใค่รอดอมตะยอดอรหันตา ก็อย่าลาสาประมาทละเว้นขาดกองดี อันพระมุนีตี้ไว้บัญญัติไว้ดีงาม ก็ปฏิบัติต๋ามอย่าขาดอย่าประมาทลาสา อย่าหื้อตัณหามืดเศร้ามาเป๋นเจ้ากุมใจ๋ จักจ้องไปเข้าสู่ในตี้อยู่ภัยมาร เอากรรมฐานล้ำเลิศมาบังเกิดใจ๋ต๋น จักเป๋นมงคลเลิศแล้วปากาศแก้วไพญา กั๋นลาสาประมาทบ่กึ๊ดขวาดกองศีล เป๋นอาจิณละตอดบ่กึ๊ดฮอดกองดี กิเลสมีต่ำจ๊าเตี้ยงกุมกว่าเต่งใจ๋ จุจักจุงไปต๋ามบาปอันกระหยาบนานา เตี้ยงจักปาหื้อได้ตกตุ๊กข์เอาไหม้เลโรน ดังมีเป๋นดังภิกขุต๋นนึ่ง โสดพงจักบวชมาใหม่ไปตันใดวาสา ว่านึ่งนายามเจ๊า จักไปบิณฑบาตเข้าต๋ามกอง บ่ริป๋องกึ๊ดใฝ่เอากรรมฐานใส่ในใจ๋ จากอารามไปบ่จ๊า เฉพาะหน้าไปสู่ในตี้อยู่ราชธานี ยังมีกุมารีนางนึ่งเล่างามบ่เศร้าโสภา หันพระมารอดไกลก็มีใจ๋ใฝ่เจยบาน นำอาหารข้าวน้ำวัตถุพร่ำปัจจัย ยอตานไปใส่บาตรอภิวาทอัญจุลี ครบสามตี้ เมียนไขว้รีบเตียวไต่ขึ้นสู่ในตี้อยู่เกหา ส่วนภิกขุต๋นนั้นแน่หนุ่มเนา กันได้ยังเข้าภิกขาหาร ลืมกรรมฐานกว่าจ๊อย ย้อนใจ๋จ่องห้อยนางงาม มารอดอารามตี้อยู่นอนคุดคู้เหมือนต๋าย ใจ๋บ่หมายเข้าน้ำนอนเสี้ยงซ้ำคืนวันแลนา เมื่อนั้นเจ้าภิกขุตังหลายอันเป๋นสหายหนุ่มเฒ่า หันภิกขุหนุ่มเนานอนแน่น ก็ถามอาก๋านใคร่ฮู้ว่าสังนอนคุดคู้คืนวันหรือเปียธิพันธ์จ่องห้อย บ่จื้นจ่อยในตั๋ว เป๋นเจ็บหัวคนต้อง หรือตุ๊กข์โศกต้องสันใด ขอจะไขบอกกล่าวหื้อฮู้เก๊าขีญา ตี้นั้นนาภิกขุต๋นหนุ่มเนา ก็เล่ากาแต่เก๊าสุดปาย คือภิกขุตังหลายมวลหมู่ ได้พร่ำฮู้หันใส ว่าข้าบ่เป๋นได้ไม้หมาดบ่มี พยาธิในต๋น บ่กังวลโศกไหม้ เต้าเว้นไว้สิ่งนึ่งเล่า คือยามเมื่อเจ๊าตะวันวา ข้านี้นาไปบิณฑบาต ได้หันนางนาฏนารี รูปงามดีล้ำเลิศ ตัณหาเกิดในต๋น ใจ๋เววนติดต่อ แต่นางน้อยหน่อโสภา เมื่อข้ามารอดสู่ยังตี้อยู่อาราม ดังจักหันนางงามยอดสอย ใจ๋จ่องห้อยคืนวันแลนา อาวุโส ดูกรา ต้านตังหลายเหย มวลหมู่กั๋นได้พร่ำฮู้เล็งหันเนินนา จุ่งปากั๋นเกิดดาฮอดเถิงยังยอดกรรมฐาน อันกิเลสมารถอยไร้ ตัณหาใหญ่มัวดำ อย่าหื้อบังอำจักจ้องในแห่งห้องหัวใจ๋ ป้ำเป็งธรรมไปจะใจ๋ จักปาหื้อได้เจยบาน ดังพระทรงญาณเป๋นเจ้าได้บอกเล่าสอนมาว่า คนผู้ใดนาประมาทละเว้นขาดกรรมฐาน กิเลสมารหยาบจ๊า ตัณหากล้าจังไร เตี้ยงกุมใจ๋จ่องห้อยไปตางถอยเครื่องขี ตุ๊กข์ปามีบ่เหือดได้ไม้เดือดเล่นลน เป๋นดังภิกขุต๋นตี้บวชใหม่นั้นแลนา อะถะโข ภะคะวา เตสัง วัจจะนัง สุตวา ในกาละนั้นไซร้ พระตี้ไว้ทรงญาณ พงสำราญยังอยู่ในแก้วกู่กุฏิ เหตุหูทิพย์มีวิเศษ แม่นอยู่เขตอันไกล ได้ยินเสียงใสเปล่งปอย จุเยื่องถอยกำจ๋า อันภิกขุสังฆามวลหมู่ หากกล่าวอู้จ๋ากั๋น พระเล็งหันเป๋นเหตุจักควรเตสน์เตสนา จึงเสด็จมาบ่จ๊าอยู่ต่อหน้าภิกขุตังหลาย พระบุญผายต๋นผ่านแผ้วกั๋นนั่งแล้วเหนืออาสนะ จึงใค่จะถามเล่าว่า จั่วซึ่งเจ้า เจ้าภิกขุตังหลาย ว่า ภิกขเว ดูกราภิกขุตังหลาย มวลหมู่อันนั่งอยู่ใหญ่ๆ ต้านตังหลายใหญ่น้อย ใค่กล่าวถ้อยสังจาหันเฮามา จวนใส่ลวดยังไว บ่เจียรจานั้นจา เมื่อนั้นเจ้าภิกขุต๋นนึ่งใส ก็ยอบมือไหว้ทูลสา ไขขีญาเล่าเก๊า บอกพระเป๋นเจ้าต๋ามมีพระมุนี ฮู้แล้วก็ไขข้าอุบแก้วเตสนาว่า ภิกขเว ดูราภิกขุตังหลาย อย่าหื้อใจ๋หมายหลิ่งลู่ เข้าไปสู่ตัณหา เฮามีศรัทธาออกบวช บวชแล้วลวดบำเป็งธรรม จุมเงินคำจ๊างม้าสัมปติกว่านานา สวะวางลาตัดขาดเป๋นเจื้อจาติโพธิญาณ เอากรรมฐานผาเสริฐมาบังเกิดในใจ๋ บำเป็งไปจะใจ๋จักปาหื้อได้สวัสดี อันว่าจุมนารีโลกไตมีบ่หลายหลายลำ มีรูปงามหลายแหล่นับบ่แป๊สังขยา หากเฮาราใจ๋สอดบ่กึ๊ดฮอดกรรมฐาน กิเลสมารตั๋วถอยย่อมจ่องห้อยกุมใจ๋ หื้อหลงใหลเข้าสู่ในตี้อยู่ตางวาย ได้ลำบากหลายโศกเศร้า ดังนักปราชญ์เจ้าหน่อโบราณ อดีตกาล แต่ก่อนนับบ่ผ่อนนั้นไกล เจ้ามีใจ๋ใฝ่ห้อยฮักนางอ่อนน้อย นารีผู้งามดีหลายแหล่ ละป้อแม่สองขา ไปแสวงหาเซาะไซ้นางนาฏไทยนารี พระมุนีกล่าวเต้านั้นแล้ว ลวดหับขะอูบแก้วบ่เจียรจา หากเป๋นประเวณีมาแต่เก๊า แห่งพระพุทธเจ้าจุ๊ต๋นต๋นก็มีแลนา ตี้นั้นนาเจ้าภิกขุต๋นองอาจก็อภิวาทนมัสการว่า อดีตกาลล่วงแล้ว อันพระต๋นแก้วใค่มา ภิกขุสังฆามวลหมู่ยังใฝ่ฮู้สันใด ขอจุ่งไขกล่าวแท้ง หื้อฮู้แจ้งต๋ามมีแด่เต๊อะ เมื่อนั้นสัพพัญญูพระพุทธเจ้าจักจาติเก่านั้นไกล นำมาไขกล่าวจี้ หื้อแจ้งถี่ต๋ามราย หื้อภิกขุหลายมวลหมู่ได้พร่ำฮู้ต๋ามมี พระมุนีเป๋นเจ้าจึงตั้งเก๊าเตสนาว่า อตีเต กิระ ภิกขเว อุตตรปัญจนคเร อตีจาวังสานามะ ราชา รัชชังกาเลสิ วัสสะปัญจรัญโญ อัคคะมเหสี จันตะรังสี นามะ สรีระสัมปันเน ภิรัตตะอโหสิ ดังนี้เป๋นต้น ภิกขเว ดูกราภิกขุตังหลาย ผู้ขงขวาย ใค่รอดอมตะยอดเนรปาน แต่เมินนานนักโสดหลายกัปโกฏวาสา ยังมีพญาต๋นนึ่งใส นามกล่าวไว้ว่า อาทิจจวงศา เสวยปราใหญ่กว้าง มีจื้ออ้างว่าอุตรนคร มีสายสมรน้อยนาฏ คือนางราชมเหสี จื้อจันตะเตวียอดซอย งามจื้อเอิ้นจอย โสภาลักษณะผาเสริฐ มีศีลเกิดกับต๋น มักสร้างกุศลบ่ขาด คือได้ใส่บาตรข้าวน้ำบิณฑบาตยอตาน ก๋านแก้คนผ่านกั้นยาก ตุ๊กข์ลำบากอนาถา คนแข้งขาบ่ถ้วนครบไขว่ล้วนต๋ามมี เจ้าปุรีใหญ่น้อยใผมีตุ๊กข์ระจ่องหอยเต็งต๋นก็ปากั๋นมา ใผมีตุ๊กข์จ่องหอยเต็งตันก็ปากั๋นมาใก้นบน้อมไหว้ทูลสา ไขขีญาบอกเล่า ส่วนนางเต๊าเตวีก็ยินดีจ้วยก้ำหื้อเขาล่วงล้ำตางผ่าน ได้เจยบานจื้นจ่อยจุใหญ่น้อยญิงจาย จาวเมืองหลายถ้วนหน้าต่างฮักนางนราเตวี ผู้มีสิริวิราชบ่เว้นขาดคนใด เหตุนางมีใจ๋แผ่กว้างมักก่อสร้างตางบุญ มีศีลหนุนบ่ขาดบ่ประมาทลาสานั้นแลนา โสราจา อันว่าเต๊าอธิจวงศา เสวยปาลากว้างใหญ่ บ่ฮ้อนไหม้เครื่องขี เตจะมีผาบดาว 101 เต๊าขาบสมปาน จ๋นภัยมารอุบาทบ่มาปาดเบียนขวี ข้าวน้ำมีหลายแหล่ ลูกไม้แผ่ถมทอง คนเตียวกองละลาด บ่ฮู้ขาดนันเนือง จุมจาวเมืองใหญ่น้อย อยู่จื้นจ้อยเจยบาน สุขสำราญไขว่ฮ้อง คงเขตต้องอุตรนคร เหตุภูธรเต๊าราช บ่เว้นขาดเสียศีล เป๋นอาจิณกึ๊ดฮอด ปะบ่ละตอดกองธรรม จึงสุขนำจุผู้ บ่เว้นกู้ญิงจาย เต๊าบุญภายธิราช อยู่ผาสาทเสวยศรี กับเตวีหนุ่มเนาหลายขวบเข้าวสา คงปาลากว้างใหญ่ รุ่งเรืองไขว่เวียงใจ๋ คนแดนไก๋มารอดกั๋น อากั๋นเขาตอดต๋าหัน ก็ปากั๋นเล่าเซ้าไปผับดาวอาณา ก็มีหั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา นางมโนราปิ่นแก้วผูกนึ่ง ต๋อนตี้นึ่ง ก็บังคมสมเร็จเสด็จ พระธรรมเตสนา เรื่องนางมโนราปิ่นแก้ว ก็จบไปในต๋อนตี้นึ่ง ซึ่งก็ได้เตสน์ไปพ่องละ เตสน์ไปเตื้อนึ่งละ ญาติโยมศรัทธาว่าม่วน ใค่ฟัง ประกอบกับธรรมเรื่องใหม่ยังมาไม่ถึง ก็เอามาเตสน์หื้อฟังแหม วันนี้ก่ำลังนำเข้าสู่เรื่องราวเนื้อหาอารัมภบท สืบเนื่องแต่เบื้องต้น ก็คือเปิ้นบอกว่ามีตุ๊เจ้า ตุ๊เจ้าบวชใหม่ บวชใหม่ ไปบิณฑบาต ไปบิณฑบาต ไปปบไปปะใส่แม่ญิงงามคนนึ่ง สาวงามในถิ่นนึ่ง โอ้ วันนั้นไปบิณฑบาต ลืมกรรมฐาน คือขาดสติอี้เต๊อะ ลืมกรรมฐานไป พอไปต๋าต่อต๋า ปิ๊งปัง สาวงามก็ใส่เข้าบาตร ตุ๊เจ้าตั๋วนั้นปิ๊กมาวัด บ่เอาขี้เอาโตดสักอย่าง นอนละเมอเพ้อฝันอย่างเดียว ภิกขุตังหลายได้ฮู้ได้หันก็ไปถาม เป๋นหยังจ๊ะ หยังบ่ลุกไปไหน หยังนอนล่องง่อง ตุ๊เจ้าตั๋วนั้นก็บอกว่า โอ้ เฮาบ่ได้เป๋นหยัง บ่เจ็บบ่ไข้หยัง แต่ว่าเฮามีจิตมีใจ๋ปุ๊ด ไปปฏิปักษ์ฮักใคร่สาวคนนึ่ง วันต๋อนตี้ไปบิณฑบาต ไปปบไปปะกั๋น ไปหันใส่กั๋น ภิกขุตังหลายก็บอกว่า โอ้ อันนั้นมันเป๋นเรื่องของตัณหาราคะ เฮาอยู่เป๋นตุ๊เจ้าพระนาย ก็จะต้องมีศีล มีพระกรรมฐาน ก๋ำกับตน ก๋ำกับตั๋วเน่อ จะไปละ จะไปหื้อมันขาดจากนี้ไป อันนี้คือนำเรื่องเข้าสู่เนื้อหาสาระในต๋อนนั้น หลังจากนั้นก็องค์ ขณะตี้ก่ำลังอู้กั๋นนะ เรื่องหมู่เนี่ย เตื๋อนกั๋น ตุ๊เจ้าเปิ้นก่ำลัง พระผู้มีพระภาคเจ้าได้ยิน ก็เสด็จมาสู่ในตี้อยู่ต้ามก๋างสงฆ์ แล้วก็สอบถามตี้มาตี้ไป ภิกขุตังหลายก็บอกเรื่องราวต่างๆ หื้อ พระผู้มีพระภาคเจ้าว่า โอ้ เรื่องราวหมู่นี้ ใจ้มีบ่าเดี่ยวเน่อ แต่ครั้นแต่ก่อนแต่หลังมาก็มี แล้วก็ตุ่มหิบ่ปาก ภิกขุสงฆ์ตังหลายก็ได้กราบทูลขอพระผู้มีพระภาคเจ้า หื้อได้เตสน์เตสนา หื้อได้จี๊แจ๋ง หื้อได้แถลงก๋ารณ์หื้อกำ เปื้อตี้จะได้ยินได้ฟังธรรมะ องค์พระผู้มีพระภาคเจ้าก็เลยยกเอาเรื่องเก่าในอดีตกาล เมินนานนักแก ขึ้นมาอู้มาจ๋า มาเตสน์เตสนา หื้อภิกขุตังหลายฟังว่า ในอดีตกาลปางก่อนนั้นก็มีเมืองเมืองนึ่ง มีเมืองอยู่เมืองนึ่ง มีพญาเจ้าเมือง จื้อว่าอาทิจจวงศา อยู่ครองเมืองอุตตรนคร แล้วก็มีมเหสีอยู่คนนึ่งจื้อจันตะเตวี เมืองอุตตรนคร ป้อพญาเจ้าเมืองจื้อว่าอาทิจจวงศา มีมเหสีจื้อว่าจันตะเตวี ก็อยู่ครองบ้านครองเรือน บ้านเมืองก็สงบสุขร่มเย็น เพราะพญาเจ้าเมืองอาทิจจวงศากับมเหสีจันตะเตวี เป๋นผู้ตี้มีศีลมีธรรม น้อมนำเอาศีลธรรมมาประพฤติปฏิบัติ จ้วยกั๋นพัฒนาบ้านเมือง หื้อได้เจริญก้านกุ่งรุ่งเรืองมา วันนี้ก่ำลังนำเข้าสู่ตี้นี่อยู่เน่อ ก้อยติดต๋ามฟังกั๋น ว่ามโนราปิ่นแก้ว นิยายธรรมจะเป๋นจาใด ธรรมเรื่องนี้มีตึงหมดตึงมวลกั๋นอยู่ 17 ผูกเน่อ 17 ผูก เอามาซอยก็คงจะมีประมาณปู้นน่ะ 20 กว่าต๋อนปู้น ก็วันนี้เป๋นต๋อนตี้ 1 เน่อ บ่เอานักเอาหนา ต๋อนละปันละปันละปันก็ปอละ อู้เล่นบ่ดาย ใผจะปู๋จมปู๋จา อันนี้ป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา มอกนางไข่ไก่ เปิ้นเป๋นเจ้าภาพมา 2,000 ได้เตสน์สองต๋อน เลยเปลี่ยนเรื่องมาเป๋นอันนี้ทดแทนเน่อ ใผจะให้จะฮอมปู๋จากั๋นเตสน์กั๋นธรรมก็ใส่ไป อย่างแม่เฒ่าบัวเงินนี่ แม่เฒ่าบัวเงิน บุญชัย ปี้อ้ายพรชัยเขานี่ พรตรี อันนั้นเปิ้นจ่อมออมสิน หมดแล้วเอามาตานกะ กั๋นธรรมตุ๊ลุง ใส่วัน 5 บาท 10 บาทพ่อง 20 บาทพ่อง 100 พ่อง โห มันน่ะ ได้เต้าใด มันน่ะ ปันสองป๋าย เอามาตาน ขอบคุณเน่อ อันนี้อู้แต่พ่องเล่นพ่องไป ก็ก้อยติดต๋ามฟังกั๋นไป วันนี้ก่ำลังนำเข้าสู่เนื้อหา เวลาก็โบย รอแป๊บๆ ก็เดี๋ยวจะหมดเวลาแหมละ ติดต๋ามฮับฟังกั๋นไปเน่อ ก็ขออนุญาตก่อนตี้จะได้อู้ได้จ๋ากับญาติโยมศรัทธา จะได้ไปตั๊กไปตาย ไปอู้จ๋ากับปี้น้องตางหน้าจอเฟซบุ๊กไลฟ์ก่อนเนาะ แล้วก็เดี๋ยวตางบ้านก็ก้อยกริ่งกรังโทรเข้ามาเน่อ ขอบคุณอนุโมทนาบุญหรือว่าเจริญปอนต้อนรับโยมสุปราณี รูมาเน่อ ม่วงเขียว สันก๋ำแปง ม่วงเขียวร้องวัวแดง กราบไหว้สาธุเจ้า สาธุ เจริญปอน เจริญปอนโยมชนจันทร์ ซอนคำ ไหว้สาเจ้า สาธุ เจริญปอนเน่อ เจริญปอนโยมสุมาลี พูดงาม ไหว้สาเจ้า เจริญปอน เจริญปอนโยมปี้หมอมัทนา อำพันธ์ ได้ติดต๋ามฮับฟัง กราบไหว้สาเจ้า สาธุ เจริญปอน วายก๋านต้อนฮับหลวงป้อต้านพระครูสถิตเจติยารักษ์เน่อ ต้านเจ้าคณะตำบลแม่แฝกใหม่ เจ้าอาวาสวัดเจดีย์แม่ครัว เจริญปอนต้อนฮับโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ รัตนะอุบาสกอุบาสิกา ได้เป๋นก๋ำลังใจ๋ เปิ้นจะคอมเมนต์ยาว อวยปอนหื้อตุ๊ลุงมีสุขภาพพลานามัยสมบูรณ์ อยู่ดีมีสุข ขอปอนนี้ย้อนไปปกปักฮักษาโยมป้อเลี้ยงแม่เลี้ยงเหมือนกั๋นเน่อ หลวงป้อต้านพระครูสถิตเจติยารักษ์ พอดีตะกี้มันหลุดไปนะ แล้วก็มีโยมปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ อาสลม ปิยะจันทร์ ดอยซิว โยมสุนทร วงศ์หลวง โยมยายเพลิน เปื้อนเกษตร โยมแม่ดาหวัน คำวังเน่อ ตี้ก่ำลังติดต๋ามฮับชม โยมสุรัตน์ เสาคำ โยมตู่ โยมแม่จันดี วิสุทธินันท์ โยมปี้อัญชลี คำกิติ เจริญปอนโยมแก้ว รอดสการ แล้วก็เจริญปอนโยม อย่างนี้ อ่านบ่ได้ละ ภาษาอังกฤษ โยมมันยังก่ำลังฮับชมอยู่ แล้วก็มีโยมชัญญานุช กันทวงศ์ กันทวงศ์ ก่ำลังชม ขอบคุณทุกท่านเน่อ นี่ตางหน้าจอ ตะกี้มันหลุดขาดไปกำ มันอาจจะหายไป ก็เอาเป๋นว่าขอน้อมต้อนฮับทุกท่านเน่อ ยินดีต้อนฮับตี้ได้เข้ามาชมมาฟังในจอเฟซบุ๊กไลฟ์ ก็จะไปลืมเน่อ วันตี้ 29 วันตี้ 29 วันนี้ 27 28 พูก วันฮือ งานทำบุญตอดกฐินสามัคคี โดยมหาวิทยาลัยเจียงใหม่ ตอดถวายตี้วัดฝายหินเน่อ เจิญจวนทุกท่านร่วมโมทนาบุญกับสถานีเฮาตวย 104 ตี้วัดฝายหิน วันตี้ 29 เปิ้นจะมีก๋านบุญตอดกฐินสามัคคี ก็หื้อฮอมกั๋นไปต๋ามจิตเจตนาศรัทธา นอกจากนั้นวันตี้ 6 พฤศจิกายน ก็เจริญปอนเจิญร่วมบุญกฐินตี้วัดวังสิงห์คำเน่อ วัดวังสิงห์คำวันอาทิตย์ตี้ 6 มีนักกฐินวันตี้ 6 นี่นะ วัดเจดีย์แม่ครัวก็วันตี้ 6 หลายๆ วัดอยู่ ก็ไปฮ่วมกิ๋นฮ่วมตานตวยกั๋น ปี๋นึ่งมีครั้งนึ่ง บุญใหญ่บุญหลวง งานบุญกฐิน ของวัดวังสิงห์คำ ก็มีโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ มหารัตนอุบาสก อุบาสิกา เป๋นเจ้าภาพเจ้าศรัทธาเก๊า ร่วมกับปี้น้องญาติโยมคณะศรัทธาวัดวังสิงห์คำ ปี้น้องเอฟซี แฟนรายก๋านของตุ๊ลุงทุกพื้นที่ แล้วก็ได้ฮับพระเมตต๋าจากเจ้าพระคุณสมเด็จพระสังฆราช สกลมหาสังฆปริณายก สมเด็จพระสังฆราชเปิ้นโปรดประทานพระบรมสารีริกธาตุ มาไว้เป๋นตี้ไหว้ตี้สาตี้วัดตวย แล้วก็มีเจ้าพระคุณสมเด็จพระมหาวีระวงศ์ โปรดประทาน เลขานุการ พระบรมสารีริกธาตุ มาไว้เป๋นตี้ไหว้ตี้สาตี้วัดตวย แล้วก็มีเจ้าพระคุณสมเด็จพระมหาวีระวงศ์ เลขานุการสมเด็จพระสังฆราช ก็ได้ประทานผ้าไตรมาหื้อกับตางโยมป้อเลี้ยงแม่เลี้ยง แล้วก็ญาติโยมศรัทธาตลอดจ๋นคุณโยมบุญชัย มาบุญศักดิ์สิทธิ์ ตี้ปรึกษาพิเศษประจ๋ำนายเสนาธิการ ฝ่ายเสนาธิการทหารประจ๋ำสำนักปลัดกระทรวงกลาโหม จะนำมาตอดถวายร่วมกับปี้น้องศรัทธาครูบาอาจ๋ารย์เฮาเจ้าข้าตังหลายเน่อ เป๋นเจ้าภาพเจ้าศรัทธาร่วมกั๋น วันตี้ 6 พฤศจิกายนนี้ น้อมเอิญเจิญจวนทุกท่านตวย เอาละเนาะ เวลาก็จะฮ้างไปดี เวลาไว้ประมาณ 6-7 นาที เผื่อจะอู้จะจ๋า ใผจะโทรก็โทรมา จะไปแน่นกั๋นตังต๊าย เพราะถ้าแน่นตังต๊ายตุ๊ลุงฮับบ่ได้ละ เวลามันจะไปเบียดเวลาเปิ้น เฮาก็จะหยุดฮ้างออกรายก๋านก่อนเวลาก็ประมาณสัก 1 นาที 2 นาที อันมันจะล้ำของเปิ้นไปเน่อ อ้าว ใผจะอู้ ใผจะเอ่ย ใผจะจ๋ากับตุ๊ลุงก็เข้ามาได้เน่อ 081-783-6540 หรือใค่ฮ่วมบุญกุศลกฐิน หรือเป๋นเจ้าภาพปู๋ตั๋วนอนกับตุ๊ลุงเน่อ เข้ามาได้ โอ้ ป้อเลี้ยงโทรตึงวันหื้อก๋ำลังใจ๋กั๋นตลอด เจริญปอน ครับ ไหว้สาครับ ยังเจ้า ไหว้สาครูบาต้านเจ้าตี้วัดตี้วาเน่อ ว่าตี้นักสาธุมาชมต้านพระครูเฮา นักศีลนักบุญเน่อ ร่วมกั๋นเน่อ บุญใหญ่บุญหลวงเน่อ นักศีลนักบุญ หื้อก๋ำลังใจ๋ต้านพระครูเฮาเน่อ บุญใหญ่บุญหลวง บุญศักดิ์สิทธิ์ เปิ้นได้มาถวายตานโดยวัดวังสิงห์คำเฮาเน่อ ก๋ำลังใจ๋ต้านพระครูเฮา โอ้ บ่อยู่บ่ยาง ดูแลสุขภาพด้วยเน่อครับ สาธุเน่อ อนุโมทนา แล้ววัดดีวัดงามของต้านพระครูเน่อครับ ไหว้สา สาธุ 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 ต้านพระครูคุ้มครองเน่อ ในวัดสว่างครับ ไหว้สาครับ อนุโมทนาบุญตวยป้อเลี้ยงเน่อ สาธุ ขอบคุณเช่นกั๋น ขอบคุณกับโยมป้อเลี้ยง ได้โทรศัพท์เป๋นก๋ำลังใจ๋ ตะคืนก็มาร่วมประชุมกั๋น มีข่าวหลายๆ ข่าว แต่ก็จะค่อยๆ ทยอยแจ้งไปหื้อกับญาติโยมตังหลาย ก็ได้ก๋ำลังใจ๋ ก็คือป้อเลี้ยงแม่เลี้ยงและญาติโยมศรัทธาเนี่ยเป๋นก๋ำลังใจ๋ ถามว่าตุ๊ลุงบ่เหนื่อยกา ป้อเลี้ยงเปิ้นจะฮู้ เพราะว่าติดต๋ามข่าวตลอด เหนื่อยนี่ก็เหนื่อย แต่ว่าก๋ำลังใจ๋ดีมาก็พยายามทำไป บางวันก็เหนื่อยแสนเหนื่อย อย่างเจ๊านี้ก็เหมือนกั๋น แต่ว่าก็วันค่ำ ช่วงนี้จะมีแต่งาน เจริญปอนเด็กหญิงจันทร์คำ ไหว้สาเจ้า ฟังอยู่เจ้า แล้วก็อันมาดูร้านนี่ แล้วก็ติด แล้วกำลังจะ โอ้ย ถ้าบ่ฟังก็ บ่ฟังก็ไปตางอื่นเหียกะ บ่ฟังก็ไป ก๋านทำก็บ่ใจ้หาฮอม ยังมาโจ่มอยู่ประเทศหื้อสองเตื้อ แล้วได้ฟังแล้วอี้ ฟังกะเจ้า ลอง เอาใหม่ เอาใหม่ ลอง อัน ฟังสองรอบว่ากี่รอบ แล้ว ฟังได้กี่รอบละ ก็ตอนแรกก็ฟังจ๋นจบแล้วเจ้า จบแล้วเนาะ อันบ่าเดี่ยวนี้ พญาเจ้าเมืองจื้อหยังก่อ อะหยังพวกเจ้า ยังมาอวดอยู่ ฟังแล้วนะเจ้า ย้อนถามบ่ฮู้เรื่อง วายจดตะก้ามตะกะ มันก็หลงๆ ลืมๆ ของ แล้วก๋านทำใส่ได้ยัง ใส่แล้วเจ้า 2 บาท 2 บาท อ๋อ 2 บาทต้า กุ้มฮอนแก่นเดียวตะกะนะ วางนี่มันเงินมาบ่ใค่มี ได้เดือน ได้อันเงินเดือนเดือนหมื่นแล้วบ่ใจ้กะ ฮะ เงินเดือนเดือนหมื่นแล้วบ่ใจ้กะ สาธุ สาธุ โอ้ยหม่อนเน่อ อนุโมทนา ฟังปะตุ๊ โอ้ยหม่อนทำใหม่ มันมาเตื้อปะแต๊ เจ้า เจ้า มันหมีปอบ่ฮู้ ตุ๊ลุงปอบ่ฮู้ จะหยังมาเตศน์นะ มันเตศน์ มัน ดีแล้วเจ้า ดีแล้วเจ้า ซ้ำไปซ้ำมาเตื้อเน่อ ก็บ่าเดี่ยว โอ้ยหม่อนฟังสองรอบแล้ว ถามพญาเจ้าเมืองจื้อหยัง ยังบ่ฮู้เตื้อ ก่ำลังเริ่ม อ้าว สาธุเน่อ อ้าว สาธุเจ้า เขียวคนเฒ่าบ่ได้เน่อ เดี๋ยวหน้าเฟซท้ายบ่ฮู้ อุ้ยหม่อนสิ จันทร์คำนี่ตุ๊ลุงจะเขียวเปิ้นเล่น แต่เดี๋ยวหยัง จันทร์คำเนี่ย จริงๆ แม่อุ้ยหม่อนเปิ้น 88 แล้วนะ อู้เล่นอู้เสียวคนเฒ่าได้ใค่หัว จะได้มีอายุยืน ตุ๊ลุงจึงเป๋นจะเนี้ยเน่อ ปี้น้องตางเฟซบุ๊กก็ดี ก๋านอู้ก๋านจ๋าเป๋นกั๋นเอง ไม่มีอะไร บ่ต้องไปถือยศถาบรรดาศักดิ์ แต่บางเตื้อก็ต้องระวัง เพราะมันออกไปตางเฟซ คนตี้เปิ้นบ่เข้าใจ๋ก็มีเนาะ คืออันนี้เป๋นก๋านท้องถิ่น อู้กั๋นไป หยอกล้อไป บางพ่องก็ตุ๊ลุงนี่หยังมาสวก อันสวกนั้นบ่ใจ้ตุ๊ลุง สวกนั้นสัตว์สี่ขา อ้าว เจริญปอน เจ้า ว่าจะด้วย เจ้าฟัง สารแป้งบ้านม่วงม้าเหนือ แม่ลาวันวงศ์มน ม่วงม้าบ่ ม่วงม้าเหนือ สาธุเน่อ ฟังทุกวันเถอะเจ้า ว่างก็ปากั๋นมาแอ่วในวังเน่อ ตังม่วงม้า ตังดอยซิวนี่ โอ้ เจ้า ปี้หนานก็ปามา เออ ปากั๋นร่วมเน่อ เออ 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 สาธุ ม่วงม้าเหนือ ม่วงม้าใต้ เจริญปอน แม่จันดี นมัสการ นี่จะไปกรุงเทพฯ แล้ว อ่ะ เลย จะไปฟังกรุงเทพฯ เออ ถ้าไปกรุงเทพฯ ก็ อีสันเดินทางมาจากเจียงใหม่ค่ะ อี้เน่อ จะไปอู้เมียงนะ สาบเมืองบ่ได้นะ มาสาบน้ำปู๋บ่ได้เด้อ เออ เตียวกิ้วกระเป๋าแกว่งก้นเหียหน่อย ไปกี่วันก่อ ไป 3 วัน วันตี้ 3 ลาก่อน พี่จะไป 3 วันอี้เนาะ เจ้า เออ สาธุเน่อ เดินทางโดยสวัสดี ไปรถว่าไปเครื่อง ไปเครื่องเจ้า อ่ะ เลย ไปได้นั่งเครื่องบินเนาะ เฮาได้ 3 ปี๋แล้วบ่ได้นั่งเครื่องบิน ไปรถบ่ไหว บ่าเดี่ยว เออ ว่าแต่ไปนะ สบายดีปื้ด เปิ้นแต่ว่าสยองซานไปโดยนภาอากาศ เอี่ย บ่าเดี่ยว ยังผ่อได้ทำอ่ะ เปิ้นไปรถยนต์เหรอ เปิ้นสยองซานจ้ะ เจ้า อันนี้ก็อัน อะหยังก็ เทพธิดาจันดี จะสยองซานไปเนาะ อ่ะ เดินตางโดยสวัสดิภาพ อนุโมทนาบุญตวยเน่อแม่เน่อ ขอบคุณเจ้า สาธุ สาธุ เจ้า โยมแม่จันดีจะไปบุญไปงานตี้กรุงเทพฯ 3 วันลา เป๋นหยัง เดินตางโดยสวัสดิภาพเน่อ บุญฮักษาไปมาปลอดภัย เอา 1 นาทีสุดท้าย ใผจะอู้ตวยตุ๊ลุง ก็ยามเจ๊าก็ดี ยามบ่ายก็ดีเน่อ บางเตื้อก็บ่ายมาตุ๊ลุงติดก็จะได้เทปออกไปแตนตาง 96 ตวย ก็ปี้น้องญาติโยมศรัทธา ตื่นมาก็ฟังกั๋นไป เยียะก๋านกั๋นไป อย่างตุ๊ลุงทองบ่าน่ะ อยู่ไหนก็ฟังกั๋นได้ ขับรถก็ฟังได้ อยู่ในหลุในสวนในไฮ่นาฟังกั๋นได้หมดเน่อ เอาละเนาะ ไม่มีใครโทรละ 1 นาที สุดท้ายก็จะคืนเวลา เผื่อสถานีเปิ้นมีข่าวสารงานบุญต่างๆ เสียงตุ๊ลุงก็แหบก็แห้งละ ก็ขอนำรายการจากครูบาอาจ๋ารย์ต้านเจ้า พระเจ้าพระสงฆ์องค์เณร ปี้น้องญาติโยมศรัทธา เอฟซี ไปก่อนเนาะ ปะกั๋นใหม่วันต่อไป ขอความสุขสวัสดี จุ่งบังเกิดมีกับญาติโยมทุกท่านเน่อ อยู่ดีมีสุขเหมือนกั๋นจุ๊ผู้จุ๊คน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง